밤을 사랑하는 이들의 음악방송, 여기는 야행성 라디오입니다. 야행성 라디오 14번째 시간을 녹음하는 지금은 2026년 8월 25일 늦은 밤입니다. 청취자 여러분께서는 자신의 목소리를 직접 녹음해서 들어보신 적이 있으신가요? 우리가 얼굴은 거울에 자주 비춰보지만요, 정작 내 목소리를 스스로 들어보는 경우는 많지가 않죠. 그래서일까요? 막상 내 목소리를 직접 들어보면 이게 내 목소리가 맞나 싶을 정도로 낯설고 또는 부끄럽기까지도 한데요. 네, 저도 역시 그렇습니다. 목소리도 지문처럼 세상에 딱 하나뿐이라고 하죠. 이렇게 같은 목소리가 단 하나도 없다는 건 우리 모두가 저마다의 개성을 소리에도 담고 품고 살아간다는 뜻일 겁니다. 특히나 노래를 부르는 가수에게 있어서 목소리란 그 노래를 차지하는 절반 이상이라고 해도 과언이 아니겠죠. 그래서 오늘은 첫 소절만 들어도 이 가수구나 하고 바로 알아차릴 수밖에 없는 그런 노래들을 골라봤습니다. 그래서 이름 붙여본 오늘의 주제는 목소리가 장르인 가수입니다. 첫 번째 가수는 이소라입니다. 첫 곡 들어볼게요. 그냥 이렇게. 누구라도 다들 그런가요? 쉽게 지내나요? 내가 그대 맘에 들어서나요? 그대 안에 머무나요? 그냥 이렇게 나의 맘 모두 준다 자린 곳 지난 밤은 버려진 채 그대 또 외면하나요?
가수 이소라. 이름 세 글자 하면 떠오르는 곡들이 참 많지만요. 오늘같이 깊은 밤에 우리 야행성 라디오를 통해서 들으시면 가장 잘 어울릴 곡을 고민하다가 바로 골랐던 이 노래가 그냥 이렇게입니다. 이 곡이 수록된 이소라 1집 앨범은 100만 장이 넘게 판매됐었다고 합니다. 저도 그 100만 명 중에 한 명이었는데요. 저는 그 당시에 이 음반을 들으면서 조금은 특별한 이유로 기분이 좋았었습니다. 가요 애청자로서 우리 대중음악의 스펙트럼이 더 넓어지고 깊어지기를 늘 바라해 왔었거든요. 1990년대 중반을 지나던 그 시절에 이소라의 목소리처럼 이렇게 개성이 강하고 독보적인 음색이 대중적으로도 폭발적인 사랑을 받는다는 사실 그 자체가 저한테는 참 긍정적으로 그리고 기분 좋은 일로 느껴졌었습니다. 그리고 그 후로도 이소라라는 이름 자체가 하나의 독보적인 장르가 되어가는 과정과 그 음악들을 함께 들을 수 있어서 참 행복했었고요. 하지만 좀 아쉽게도요. 한동안 가수 이소라의 활동이 조금은 뜸해서 아쉬움이 컸었는데요. 완벽에 가까운 음악적 고집, 그리고 개인적인 이유들 때문이었었다고 본인이 얘기하더라고요. 다행히도요, 음악적 행보를 이제 다시 이어가는 것 같습니다. 하나의 장르로서의 가수 이소라. 저는 그 장르의 팬으로서 앞으로도 계속해서 이소라의 음악을 잘 듣고 싶습니다. 네, 이번에는 또 다른 매력을 가진 남성 보컬의 독보적인 음색을 만나보시겠습니다. 첫 마디만 들어도 바로 알아차리실 겁니다. 노래 띄워드립니다. 길을 걸으면 밝은 햇살이 흘러내려와 나를 부르네. Chiquilla mía, somos como el temporal que arrastra todo y no le importa dónde va. Nuestro cariño es un barco en alta mar, navega libre sin temor a naufragar. Cariño mío, somos dos, y tú y yo, el pájaro y la flor. Y tú y yo, lanzamos el amor. Y tú y yo, directo al corazón, al corazón. Eres cariño mío, 사랑스러운 나만의 그대여. 언제까지 곁에 두고파 나의 마음을 흔들어 놓은 입맞추고픈 영원한 나의 사랑아. 아이스크림 주세요. 사랑이 담겨있는 두 개만 주세요. 사랑을 전해주는 눈을 감아요. 행복을 느껴봐요. 이 시간 둘이서 마음을 얘기해요. 사랑스러운 나만의 그대여. 언제까지 곁에 두고파 나의 마음을 흔들어 놓은 입맞추고픈 영원한 나의 사랑아. Y tú y yo, el pájaro y la flor. Y tú y yo, lanzamos el amor. Y tú y yo, directo al corazón, al corazón. Cariño mío, somos dos. Cariño mío, somos dos. Y tú y yo, el pájaro y la flor. Y tú y yo, lanzamos el amor. Y tú y yo, directo al corazón, al corazón. Cariño mío, somos dos. 바로 알아맞히셨죠? 네, 임병수의 아이스크림 사랑 들으셨습니다.
사람의 목소리를 동물에 비유하는 경우가 있죠. 최근에 가장 많이 쓰이는 표현으로는 소머리 창법이라든지요. 돌고래 고음이라든지 이런 유행어와 같은 표현들이 있죠. 그런데 이런 비유의 원조가 바로 염소창법의 임병수 씨가 아니었을까 싶습니다. 저는 국민학교 학생 시절에 임병수 씨의 노래를 처음 들었었는데요. 사실 처음 들었을 땐 조금 웃음이 났었던 것 같습니다. 이게 뭘까? 그런 생각을 좀 했었고요. 그런데 시간이 지날수록, 그래서 임병수 씨의 음악을 계속해서 접할수록 이 독특한 음색과 창법이 발라드 장르에도 잘 어울리고요. 신나는 댄스풍의 노래에도 매끄럽게 녹아들더라고요. 일종의 만능 열쇠 같은 목소리라는 생각을 하게 됐었습니다. 오늘은 임병수의 신나는 노래를 좀 들려드렸었는데요. 다음 기회가 되면 발라드 느낌의 곡으로 임병수만의 독보적인 음색 장르를 좀 더 많이 느끼실 수 있도록 한번 준비해 보겠습니다. 네, 다음으로 소개할 목소리 장르는요, 바로 허스키입니다. 우리가 목소리의 개성을 말할 때 빼놓을 수 없는 느낌이 바로 허스키 보이스죠. 이런 허스키 보이스를 대표하는 가수분들이 많지만요. 제가 가장 인상 깊게 접해봤던 허스키 보이스를 소개하려고 합니다. 가수 임지훈의 사랑의 썰물 띄워드립니다. 차가운 너의 이별의 말이 마치 날카로운 비수처럼 내 마음 깊은 곳을 찌르고 마치 말을 잃은 사람처럼 굵은 눈물 내려와 슬픈 내 마음 적셔주네. 기억할 수 있는 너의 모든 것 내게 새로운 의미로 다가와 너의 사랑 없음 더 하루도 견딜 수가 없을 것만 같은데 잊혀지지 않는 미소 짓던 너의 그 고운 얼굴 어느새 굵은 눈물 내려와 검붉은 눈 물들였네. 다시 돌아올 수 없기에 혼자 외로울 밖에 없어. 어느새 사랑 썰물이 되어 너무도 멀리 떠나갔네. 어느새 사랑 썰물이 되어
내게서 멀리 떠나갔네. 어느새 사랑 썰물이 되어 내게서 멀리 떠나갔네. 어느새 사랑 썰물이 되어 우리가 마음이나 어떤 현상을 표현할 때 비유라는 방법을 쓰곤 하죠. 만약에요, 우리 삶에 이 비유라는 표현 방식이 없다면 과연 어떨까요? 모든 것을 아주 정확하게 그리고 딱 부러지게 말해야 할 겁니다. 상상만으로도 참 삭막하고 멋도 없고요. 때로는 듣는 이에게 너무 큰 부담을 줄지도 모를 일입니다. 지금 들으신 사랑의 썰물, 사랑이 빠져나간 그 쓸쓸한 자리를 썰물이라는 자연현상에 비유한 노래인데요. 그런데 저는 이 노래가 언어적 비유에만 그치지 않고 그 가사에 담고 싶었던 그 서글픈 심정을 임지훈만의 허스키한 목소리로도 또 다른 비유를 했던 것은 아닐까 그런 생각을 합니다. 그래서인지 이 노래가 들려준 썰물처럼 빠져나간 그 마음의 공허함, 사랑의 폐허의 느낌 같은 것들이 몇십 년이 지난 지금도 이어질 수 있는 것 아닐까, 그렇게 비유의 힘을 한번 느껴보게 됩니다. 네, 또 다른 장르로 이제 한번 넘어가 볼게요. 다음으로 제가 골라본 목소리의 장르는요, 제가 직접 이름을 붙여본 장르인데요. 장르 이름은 시나위입니다. 한국 록보컬의 상징과도 같은 이름이죠. 목소리, 장르, 시나위를 대표하는 가수 임재범과 김종서의 노래를 이어서 들어보시죠. 지금도 기억 속에 남겨둔 그대 눈물 이제는 가슴 속에 묻혀 만두긴 싫어. 떠나야 했던 것도 모두가 우연일까. 비오는 거리를 보며 그대 다시 떠올라. 아직도 함께했던 그 많은 시간들을 그리며 나의 한숨 시간 속에 남아 나를 눈물 짓게 해. 돌아올 그대 모습 그려보는 것만으로
속에 남아 나를 눈물 짓게 해 돌아올 그대 모습 그려보는 것만으로 너무나도 행복해진 나는 자꾸 눈물이 나는지 그대는 어디에 이럴 땐 난 차라리 웃어버리지 어차피 눈물은 흐를 테니까 한때는 널 잊는 게 마치 배신 같아 사소한 일까지 되새겼었지 또 너를 위한 기도를 할 때마다 늘
임재범의 그대는 어디에, 김종서의 바래진 기억으로, 이렇게 두 곡 들으셨습니다. 솔로 가수 임재범 그리고 솔로 가수 김종서, 이 두 보컬을 설명할 때 헤비메탈 그룹 시나위를 빼놓곤 설명할 수가 없겠죠. 그래서 이 두 가수의 목소리 장르를 제가 시나위라고 불러봤습니다. 우리나라의 락 음악과 그룹 사운드 음악은 계속해서 발전해 오다가요, 하드락 또는 메탈 사운드의 대중적인 중흥기가 한번 찾아오죠. 바로 1980년대 중후반이었습니다. 이런 메탈의 시대를 선두하면서 이끌었던 그룹이 바로 시나위였죠. 그리고 시나위의 보컬은 계속해서 교체가 됐었지만요, 그 중심에 섰던 분들이 바로 임재범, 김종서였습니다. 저는 당시에 시나위 보컬로서의 임재범이 불렀었던 크게 라디오를 켜고 라는 곡이라든지요, 김종서가 불렀었던 새가 되어가리 라는 곡 등을 참 즐겼었습니다. 학창 시절에 이 쉬는 시간에 친구들과 노는 문화가 있잖아요. 그때 친구들하고 쉬는 시간에 교실 뒤에서 헤드뱅잉을 하면서 이런 노래들을 떼창도 하고 소리도 지르고 했었던 것 같습니다. 그래서 이제 훗날에 두 분이 락의 세계를 떠나고 감성적인 발라드를 부르는 가수로 다시 등장했을 때 사실은 다소 낯설기도 했었는데요. 그리고 또 그 청소년 시기의 그 객기처럼요. 그래서 이제 두 분에 대한 약간의 배신감 같은 것도 느끼곤 했었습니다. 하지만 생각해보면 음악은 그냥 음악인 것 같습니다. 듣기에 좋으면 그냥 좋은 것 같습니다. 우리가 음식도 꼭 한식이어야만 좋고 또 양식이어야만 좋고 이렇다기보단 맛있으면 다 좋은 거잖아요. 똑같은 거 아닐까 저는 그렇게 생각합니다. 특히나 이 두 가수가 가진 특유의 음색과 창법은 거의 우리나라 가요사에 남을 만큼의 독창적인 장르였다고 저는 손꼽아 봅니다. 최근에 임재범 님이 가수로서의 삶에서 은퇴를 선언하셨죠. 왜 벌써 마이크를 내려놓냐고 사실은 따지고 싶은 마음도 있는데요. 하지만 그보단 감사했었단 얘기를 꼭 전하고 싶습니다. 그러니까요, 김종선님은 오래오래 노래를 해주셨으면 좋겠고요. 네, 다음으로 준비한 목소리 장르는요, 진성이 아니라 가성으로 대표되는 남녀 가수의 음악을 골라봤습니다. 조관우 그리고 박지윤의 노래를 함께 들어보실게요. 내가 그녀를 처음 본 순간에도 이미 그녀는 다른 남자의 아내였었지. 하지만 그건 내게 별로 중요하질 않았어. 왜냐하면 진정한 사랑은 언제나 상상 속에서만 가능한 법이니까. 난 멈출 수가 없었어. 이미 내 영혼은 그녀 곁을 맴돌고 있었기 때문에. 가려진 커튼 틈 사이로 처음 그댈 보았지. 순간 모든 것이 멈춘 듯했고 가슴에 사랑이 느낄 수만 있다면
지피질 않겠지. 굳게 닫혀버린 내 가슴 속에 차가운 바람이 꿈이라도 좋겠어. 느낄 수만 있다면 우연처럼 그댈 마주치는 순간이 내게 전부였지만 멈출 수가 없었어. 그때 돌아서야 하는 것도 알아. 기다림에 익숙해진 내 모습에 언제나 눈물이 흐르고 있어. 내 방엔 이미 나는 파티가 열렸지. 늪에 빠진 거야. 시간조차 따윈 없었지. 그들까지도 그대여 돌아올 순 없나요? 우리 다시 예전처럼 말해요. 서로를 가졌단 이유만으로 너무도 행복했던 그대여 지금 행복한가요? 그 사람이 그렇게 해주나요? 아니면 그대 내게 돌아와요. 난 항상 기다려요. 그대 떠난 걸 헤어졌다는 걸 혼자라는 걸 난 믿을 수가 없는 걸 저 문을 열고 걸어 들어오는 그대 모습만 아직도 떠오르는 걸 아직도 그댈 기다린다면 아직도 그대 생각에 운다면 그때는 믿을 수가 없겠지요. 난 바보
알게 했죠. 그대 떠난 걸, 헤어졌다는 걸, 혼자라는 걸, 난 믿을 수가 없는 걸. 저 문을 열고 걸어들어오는 그대 모습만 아직도 떠오르는 걸. 그대 날 떠나 얼마나 행복해졌나요? 내가 없는 삶이 훨씬 더 좋던가요? 나는 그대 떠나가니 텅 빈 내 자리를 그 어떤 것으로도 채우지 못해요. 그대 떠난 걸, 헤어졌다는 걸, 난 믿을 수가 없는 걸. 저 문을 열고 걸어들어오는 그대의 모습만 아직도 떠오르는 걸. 조관우의 늪, 박지윤의 환상, 이렇게 두 곡 이어서 들으셨습니다. 두 가수는 목소리 장르 중에서 가성을 잘 쓰는 대표적인 가수로 알려져 있죠. 저 역시 그동안은 그저 가성을 잘 쓴다 라고만 생각을 했었는데요. 오늘 방송을 준비하면서 이 가성이라는 단어의 정확한 뜻이 궁금해지더라고요. 어쩌면 어렸을 때 음악 시간에 배우기도 했을 텐데요. 기억이 잘 안 나더라고요. 그래서 찾아봤더니요. 가성의 가라는 글씨가 가짜를 뜻하는 한자더라고요. 조금 더 정확하게 발성학적으로 살펴보면 성대 전체를 울리는 게 아니라 성대 가장자리만 얇게 떨어서 내는 소리를 가성이라고 뜻한다고 합니다. 말하자면 바람이 섞인 임시 소리인 셈이죠. 오늘 들으신 것처럼 조관우와 박지윤의 노래는 가성을 많이 쓰지만 진성도 사용하죠. 그렇다면 이 두 가수는 우리가 낼 수 있는 소리의 한계를 이렇게 좀 넓혀서요. 우리에게 좀 더 다양하고 넓은 결의 목소리를 들려주었던 셈인데요. 그래서 앞으로 이 두 분을 단순히 가성을 쓰는 가수라고 부르기보다는요. 우리에게 다양한 목소리를 들려준, 선물해준 가수로 기억해보면 어떨까 싶습니다. 네, 오늘은 목소리가 장르인 가수들, 노래들을 들어보고 있는데요. 이제 오늘의 끝곡 준비했습니다. 노래 제목만큼이나 목소리 장르 자체도 몽환적인 가수의 노래를 보내드립니다. 박정수가 부르는 그대 품에 잠들었으면. 나는 그대의
잠시라도 잠들었으면 그대 품에서 잠들었으면 그대 품에서 잠들었으면 그대 품에서 잠들었으면 그대 품에서 잠들었으면 그대 품에 잠들었으면 이 노래를 들으시면서 청취자 여러분들께서 편안하게 잠이 드셨다면 제 방송을 끝까지 다 못 들어주셨다고 해도 저는 참 좋았을 것 같습니다. 언제나 편안한 노래 그리고 편안한 방송 진행으로 그렇게 여러분 곁에 있는 야행성 라디오이고 싶습니다. 네, 오늘은 목소리 자체가 하나의 장르가 되는 가수분들의 근사한 노래들을 함께 들어봤습니다. 오늘 제가 미처 다 담아내지 못한 무수히 많은 가수분들 역시 저마다의 목소리만으로 이미 독보적인 장르를 이루고 계실 텐데요. 앞으로도 80, 90 시대를 빛냈고 자신만의 장르를 일궈낸 멋진 가수들과 그들의 좋은 노래들을 부지런히 찾아서 들려드리겠습니다. 이제 야행성 라디오 14번째 시간을 마칠 시간입니다. 다음엔 또 어떤 주제로 어떤 노래들을 들려드려야 할지 늘 행복한 고민을 이어가고 있는데요. 청취자 여러분께서 다뤄줬으면 좋겠다고 생각하시는 주제나 선곡 혹은 특정 가수에 대한 이야기들을 댓글로 편안하게 남겨주시면 잘 반영해서 더 풍성한 방송으로 찾아뵙겠습니다. 어느새 서울의 밤 기온도 아주 찌는 듯한 한여름 고비는 넘어선 듯한 느낌을 줍니다. 이제 조금씩 일교차가 벌어지기 시작할 텐데요. 모쪼록 건강 잘 챙기시길 바랍니다. 제가 예전에 좀 아파 본 적이 있는데요. 우리가 좋아하는 것들도 건강과 체력이 되어야만 즐길 수가 있더라고요. 그럼 야행성 라디오는 다음 밤에 더 좋은 음악과 이야기로 찾아뵙겠습니다. 지금까지 함께 해주셔서 감사합니다. 편안한 밤 되세요. 여기는 야행성 라디오였습니다.